రష్యాలో ఉన్న వన్ ఆఫ్ ద లాంగెస్ట్ ట్రైన్ జర్నీ అయితే చేస్తున్నాం అనమాట. ఇక్కడ అదిరిపోతుంది చలి. మాస్కో దాటి వచ్చిన తర్వాత నుంచి ఇంక ఎట్లనే ఉంది. ఇంకా మొత్తం ఈవినింగ్ అయిపోయింది. టైం ఇప్పుడు 8 అవుతుంది. 8కి కూడా ఇంకా చీకటి అయితే అవ్వలేదు. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఐఎమ్ జూహిత్ యాదవ్. ఇవాళ సెకండ్ డే. వీఆర్ గోయింగ్ టు ముర్మాన్స్క్ ఇన్ ట్రైన్. ఏం చేద్దామంటావు? మరి ఏం చేద్దామంటావా? ట్రైన్లో ముర్మాన్స్క్ అయితే వెళ్తున్నాం మాస్కో నుంచి. ఇప్పుడే స్టార్ట్ అయ్యాం అనమాట హోటల్ నుంచి. The students, they are vibing. Students are vibing. I'm also vibing. I'm traveling with them. ఇప్పుడు రైల్వే స్టేషన్కి వెళ్ళి ట్రైన్ ఎక్కిన తర్వాత దిస్ ఈజ్ స్టార్టింగ్, యూ నో. How can they subscribe? Starting also, how can they subscribe? After watching the full video, they can subscribe, okay? Watch the complete video. Please don't skip the video. 2 days అయితే ట్రైన్లో ట్రావెల్ చేయబోతున్నాం. 1 full night and 1 full day, I think. You think? Yeah. Should be exact, bro. I don't know exact time. It's 1900 kilometers. 1900 kilometers in train. 1900 kilometers. Yeah, it's 1900. Yeah. Don't you know the maths? Done some research. Very Yeah. sorry, they don't. Okay. వెళ్తున్నాం అనమాట. దే డోంట్ రీసెర్చ్ అబౌట్ దట్. సో మేమైతే వెళ్తున్నాం. ఇప్పుడు వెళ్ళిన తర్వాత రైల్వే స్టేషన్ ఎట్లా ఉంటుందో ఏందో కథ చూపిస్తా. వీళ్ళతో వైభవాలంట అవుదాం. ఓకే ఓకే గాయస్, స్టేషన్కి వెళ్ళిన తర్వాత వెళ్తాం. రైల్వే స్టేషన్కి వచ్చేసాం. దొడ్డుపోతే రైల్వే స్టేషన్ ఈ ఎమ్మని ఉన్నది మొత్తం రైల్వే స్టేషన్స్ అంట రష్యాలో. యా ఓకే. 2 days ట్రైన్ జర్నీ ఇక్కడ నుంచి చేయబోతున్నాం. స్టేషన్కి అయితే వచ్చేసాం. లోపలికి వెళ్ళాలన్నమాట ఇప్పుడు. దిస్ ఈజ్ ద రైల్వే స్టేషన్ బ్రో. సూపర్ ఉంది కదా. ఇంకా 2 days ట్రైన్లోనే ఇంకా మన వ్లాగ్. ఇగో ఈ ఎమ్మని ఉండేది రైల్వే స్టేషన్ అంట, మెట్రో. ఇదిగో ఈ లగేజ్ అంతా పట్టుకుని పైకి వచ్చినాం అనమాట. ఇగో వీళ్ళంతా స్టూడెంట్స్, వాళ్ళ లగేజ్ వాళ్ళతో పాటు నేను కూడా వెళ్తున్నాను అనమాట. యా బ్రో, జిమ్ చేసినట్టుందా? కష్టపడ్డా బ్యాగులు మోసా. రష్యా వచ్చిన చెప్పు అది పట్టేస్తున్నాడు. కష్టపడ్డాం ఇక్కడికి వచ్చి. ఇదిగో ఈ బ్యాగులన్నీ మోసుకొని లోపలికి వచ్చినాం అనమాట రైల్వే స్టేషన్. ట్రైన్ 12:41కి. టైం ఎంత అయింది బ్రో ఇప్పుడు? ఎగ్జాక్ట్ టైం 10. ఇంకా 2 hours ఉంది. 2 hours ఉంది ఇంకా ట్రైన్కి. ముందే మోసుకొచ్చేసాం మొత్తం. ఇగో మొత్తం మోసుకొచ్చాం. వాళ్ళు కూర్చొని నవ్వుతున్నారు. కొంచెం కూడా హెల్ప్ చేయలేదు అసలు కొంచెం కూడా. They just throw the bags like this. Yeah, we are always complaining about you. అది అర్థమైందా? వాళ్ళు ఏం చేయరు కానీ అన్నీ చేసినామని చెప్పి గొడవ చేస్తారు అనమాట. రష్యా వస్తే అంతే, రష్యాలో అంతే. ప్రతి ఒక్కళ్ళు ఇక్కడికి వచ్చి నన్ను నువ్వు ముస్లిమా పాకిస్తాన్ అని ఇదని అడుగుతున్నారు. పెద్ద సమస్య వచ్చి పడిందే, ఇప్పుడు ఏం చేద్దాం? ఇండియా అని చెప్తే ఇండియా అయినా పర్లేదు, ముస్లిమా అని అడుగుతున్నారు. అదేందో నాకు అర్థం కావట్లా. ఇప్పుడే ఒకళ్ళు వచ్చి అడిగారు, వీడియో తీయడం మిస్ అయింది. పోలీసులు కూడా నన్నే చెక్ చేస్తున్నారు. ఎక్కడ పడితే అక్కడ పాస్పోర్ట్ అడుగుతున్నారు అనమాట. I have a YouTube channel. Yeah, okay. Yeah, thank you. Yeah, he gave me a hat. Yeah, bro. Thanks for the cap, bro. వాడేం చెప్పాడో నాకు అర్థం కాలే, నేనేం చెప్పినా వాడికి అర్థం కాలే. క్యాప్ అయితే నెత్తిన పెట్టాడు, ఓ హగ్ ఇచ్చాడు, వెళ్ళిపోయాడు. వచ్చాడు అంట, మొక్క కూడా అర్థం కాలే నాకు. కొత్త క్యాపే చేతిలో పెట్టిండు, పోయిండు. హాయ్ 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 హాయ్. లెనిన్గ్రాడ్ రైల్వే స్టేషన్ ఇది. అండ్ కజాన్స్కీ రైల్వే స్టేషన్. కజాన్స్కీ వక్జాల్ అంటే రైల్వే స్టేషన్ అన్నమాట. రైట్, బాగున్నాయి రైల్వే స్టేషన్ కూడా. దీన్ని ఎవడో రైల్వే స్టేషన్ అనుకోడు నార్మల్గా వచ్చి చూస్తే.
లోపలికి వెళ్తే చిన్నపాటి మాల్ లెక్క ఉంటుంది. నేను ఎక్కే ముందు 2 days జర్నీ కాబట్టి కొంచెం షాపింగ్ చేద్దామని చెప్పి డీమార్ట్ లాంటి ఒక మాల్కి వచ్చాను. ఇక్కడ అన్నీ దొరుకుతాయంటే ఇక్కడికి వచ్చి ఫోటోగ్రఫీ అడుగుతున్నారు. ఇండియన్స్ అంటే వచ్చేసి సెల్ఫీ అడుగుతున్నారు అనమాట. YouTube. Всего доброго. Всем. Всего доброго. Давай. Вагнерам салам. షాపింగ్ చేయడానికి వచ్చాం. షాపింగ్ చేసే గ్యాప్లో వచ్చి మాతో ఫోటోలు దిగి వెళ్ళారనమాట. ఆర్మీ మ్యాన్ అండ్ అతని ఫ్రెండ్. ఇది డీమార్ట్ లాంటి షాపు. ఇక్కడ మొత్తం షాపింగ్ చేసుకుని ట్రైన్ ఎక్కేసి 2 రోజులు తింటాం అనమాట. ఇవన్నీ 2 రోజులు కదా, ఒక పూట. 2 రోజులు బ్రో. ఒక రోజే అంతేనా? 1 full night full day. ఓకే. యాపిల్సా? పెట్టు అయిపోతాయి. ఆరెంజెస్ వేసావా? ఓకే. బనానా. ఈ బనానా ఎక్కువ తీసేసుకొని మళ్ళీ బెటర్ అయిన ఎక్కాలన్నమాట. ఇక్కడ బియ్యం, కందిపప్పులు, ఏందో అన్ని పప్పులన్నీ ఉన్నాయి ఇక్కడ. మనం ఏం తెలియదు, ఏం వాడం కూడా. కెచప్ ఉంది. ఏం బ్రో ఇది? మ్యాగీయా? నూతుందా? వాటర్ కొనుక్కొని వెళ్తాం ట్రైన్లోకి. 10 liters వాటర్. అడాప్టర్స్, వాచెస్ అన్నీ ఉన్నాయి. ఎంత అంట బ్రో అవి? ఒక్కొక్కటి 450, 500. అవి 2 మనీ. Пакетик нужно? Можно? Привет. Да. Привет. YouTube. యూట్యూబ్ ఛానల్. Блогер, да? Да, блогер. Пожалуйста. స్పసీబా. До свидания. До свидания. లగేజ్ మొత్తం తీసుకొని ట్రైన్ దగ్గరికి అయితే వచ్చాం, కానీ ట్రైన్ ఏ కంపార్ట్మెంటో దొరకట్లేదు. 16 అటు చివర ఉంది, 13 ఇటు చివర ఉంది. అంతా వెరైటీగా ఉంది ఈ ట్రైన్లో. వెతుక్కుంటున్నాం. ఇక్కడ 13 ఉంది, ఈ అవతల 14 ఉన్నట్లుంది. చూడాలి. ఇప్పుడే ట్రైన్లో మొత్తం ఆ లగేజ్ అంతా సర్దేసి పైకి ఎక్కి పడుకున్నా. మొత్తం తీరిపోయిందనమాట. ఈ ట్రైన్లో మొత్తం సెట్ చేసి పడుకోవడానికి ఇంకా సెట్ చేసే పనిలోనే ఉన్నారు. మార్నింగ్ అయ్యాక చూపిస్తా ట్రైన్ పరిస్థితి ఏందో. నైట్ ట్రైన్ ఎక్కాం కదా మాస్కోలో. అక్కడి నుంచి ఎక్కడికో వచ్చాం. తీసుకో. Hello guys. హలో గైస్, గుడ్ మార్నింగ్ ఫ్రెండ్స్. Good morning. Happy morning. It's snowing outside. So that girl. No, not that girl. That's it. Yo, She's pretty cute. she's pretty and cute. Okay. We are vibing. No. Not Russian movement. Direct station. Bro has got two girlfriends in Russia. Yes. Not two. Celebrity. You celebrity. Who is celebrity? You. I'm not. No, I'm not. In Russian police station. He has got so many girlfriends in Russia. So he has come in Russian police station. He is celebrity. No. Most wanted one. Yes. Yeah, the most wanted vlogger. Most wanted vlogger. He's got many gifts from girls. అది బయట అట్లా మంచు కురుస్తా ఉంటే వీళ్ళకి ఎట్లా ఉంది హడావుడి ఇక్కడ. What is speaking? Okay guys, we don't know what he said. You don't know Telugu. I don't know Telugu. That girl is cute. Take. This girl is cute. Yeah.
Oh, She's super every pretty. single girl is cute here. Is that hot water? Yes. Where did you get it? From that madam. Madam. Strict madam. See, Indians are getting only apples. Apples. Okay. Nothing. Dogger. Where is your? Wait. Tiffin వస్తుంది తిందాం. Wait. మేద్దాం టిఫిన్ అవుతుంది మేద్దాం. Maggie. One bowl. Hot water. Hot water. Hot water. You want to put the Maggie. Masalas, Indian masalas. Patel. We want to put inside that and we have to eat. Nice. ఈ అమ్మాయి ఒక్కతే తెలుగు అమ్మాయి ఒక్కతే దాక్కుంటుంది పాపం. వీళ్ళు చూడు ఒకటే వదులుతున్నారు. I'm Karnataka. I'm from Kerala. కేరళ. Karnataka. టాక్ సంథింగ్ ఇన్ మలయాళం. Malayali. మలయాళీ kutti hai. మలయాళీ కుట్టి. She's Malayali kutti only. She's almost short. Not almost, she's short. Where is my apple? You have to find your apple. Sing a song. Yes, stupid. Please. Sing a song. Very good. Anything. Okay, after that apple. I have to sing. She dance well, sing well. Come on, dance here. You booked very nice. We dance. We will dance. Half of the train thing. Mad already. బయట -2 అంట. అసలు ఘోరంగా ఉంది. ఈ చెట్లు ఎట్లా బతుకుతున్నాయి అసలు ఈ మంచులో నాకు అర్థం కావట్లా. మనుషులు అయితే చచ్చిపోతారు. నైట్ మేము ట్రైన్ ఎక్కిన దగ్గర బాగానే ఉంది. నైట్ పడుకొని మార్నింగ్ లేచి చూసేసరికి ఎవ్రీథింగ్ ఈజ్ చేంజ్డ్. బయట ఎట్లా ఉంటుందో తెలియదు. ఇక దిగితే ట్రైన్ దిగాక చూడాలి. ఇంకా మై గాడ్, ఇంత మంచులో ఎట్లా బతుకుతున్నారో ఇంత విలేజ్లో. ఇంత మంచులో కూడా ఆ రివర్లానే ఉంది. అమ్మ బాబాయ్, ఇది చూడండి ఇంకా గడ్డగట్ల పూర్తిగా. అక్కడక్కడ ఉన్నాయి ఐస్ క్యూబ్స్. ట్రైన్ జర్నీ రష్యాలో మొత్తం రష్యన్ లాంగ్వేజ్లో రాసింది. ఎక్కడ ఎక్కాలో ఎక్కడ దిగాలో కూడా అర్థం కావట్లా ట్రైన్ అయితే. మేము ఇంకా వన్ ఫుల్ డే రేపు ఈ టైం వరకు జర్నీ చేస్తూనే ఉండాలన్నమాట ఈ ట్రైన్లో. వెరైటీగా ఉంది. ఇంత ట్రైన్ జర్నీ నేను అసలు ఇండియాలో కూడా చేయలే. I said you to bring snacks, no? That bag. స్నాక్స్ Idiot. స్నాక్స్ ఒకటే తింటున్నారు. పొద్దున్న లేచిన దగ్గర నుంచి ఒకటే యాపిల్స్ తింటున్నారు. మాకు కూడా పెట్టుకుని తింటున్నారు. లగేజ్ అంతా తీసుకొచ్చింది మేమే, మాకు పెట్టట్లేదు, వీళ్ళు తినేస్తున్నారు. ఇక అక్కడ కూర్చున్నాడు కదా ఆ స్కై బ్లూ టీషర్ట్ బ్రో, మాకు అతను బెర్త్ ఇచ్చేసి అతను అక్కడ కూర్చున్నాడు. ఈ మనం ఇప్పుడు కూర్చున్న సీట్ అతనిది. కమ్ నో ప్రాబ్లం బ్రో. Yeah, take it. Yeah. Спасибо. నైట్ చేసిన దానికి స్పసిబా అంటున్నా. నైట్ మనకి హెల్ప్ చేశాడు కదా బ్రో. ఎంత మందులో ఉన్నా సరే హెల్ప్ అయితే చేశాడే లేదా? మందు మత్తులో ఉన్నా నేను బ్రష్ చేయలే బ్రో. నేను ఒకటి తెచ్చుకున్నా. ఏది బ్రో? ఇది దిస్ ఈజ్ మైన్ దిస్ గ్రీన్ వన్. No, not that one. This nuts, tasty nuts. Yeah. డీమార్ట్ లాంటి దాంట్లో నేను తెచ్చుకున్న ఎక్స్ట్రా నట్ స్వీట్ అనమాట. ఇది తింటే ఇప్పుడు దగ్గర రావాలన్నమాట ఈ మంచులో.
ఒకటే తింటున్నారు. బ్రష్ చేశారా? ఒకటే. బ్రష్ చేశారా? నేనైతే బ్రష్ చేయలే. వాట్స్ ఇన్సైడ్ అవర్ బ్యాగ్? డోంట్ నో. ఓపెన్ ఇట్. Full of snacks. పెద్ద మూట తెచ్చుకున్నాం. రేపు మార్నింగ్ ఈ టైం వరకు తినాలి అవన్నీ. నైస్ బ్రో ఎక్కడి నైస్ రా. ఇప్పుడు దాన్ని ఎట్లా తింటావు? హాట్ వాటర్ పోసుకోరా నాయన. వాడికి అర్థం కావట్లే నేనేం చెప్తున్నానా. చాక్లెట్లు బిస్కెట్లు ఇదేం టిఫిన్ నాకైతే అర్థం కావట్లా. ఏంది బాంబే బ్రెడ్ చేయాల తినిపడేడు. ఇండియన్ స్నాక్స్ రష్యాలో తింటున్నాం. అదేంటి స్వీట్ అది? అన్నీ తిన్నాం. సేమ్ జేమ్స్ బాండ్ స్పెక్టర్ సినిమాలో చూసినట్టే ఉంది ఇదంతా. మోటార్లాగే డ్రాగ్ దట్ సైడ్, దిస్ వన్ ఇన్సైడ్. సరిపోయింది, మస్తు ఫ్రీ ఉంది. ఒకటే నిద్ర పోయింది తెలుసా, ఎంతసేపు పడుకున్నా కూడా తెలియదు. సరిపోలేదా? నాకైతే మంచి కంఫర్టబుల్గా ఉంది పైన. ఆర్ యూ కంఫర్టబుల్ విత్ యువర్ బెడ్స్? నో. వై? ఇద్దరిద్దరు పడుకుంటే ఎట్లా సరిపోద్ది? మేము ట్రైన్ ఎక్కిన గేట్ అన్నమాట ఇది. రైట్, టిష్యూస్. ఎంట్రీ. బాగుందిగా. రష్యన్ ట్రైన్ స్టార్ట్ అయిన 3 days నుంచి తిండి లేదు, మ్యాగీ లేదు, నో ఫుడ్, నో రైస్, నో బిర్యానీ, నో టీ, నో సమోసా. బర్గర్, KFC, చికెన్ బకెట్స్, నో కాఫే, నో టీ, ఏం లేవు ఇక్కడ. ఈ ట్రైన్లో ఎవడన్నా పల్లీలు అమ్ముకోవడం కొత్తదేమని చూస్తున్నా. నో పల్లి, పల్లి nuts, tasty nuts, spicy nuts, no palli, no palli, ground nuts. దోలు తీరిపోతుంది మాకు. Hi friends. Hello guys. చలి పెడుతుంది గ్యాస్, చలి పెడుతుంది. ఇప్పుడు ఓపెన్ చేశారు, ఎట్లా ఉందో చూద్దామని వచ్చినాం. తోలు తీరిపోతుంది. ఇది పల్లెటూరు, ఇది రైల్వే స్టేషన్ పక్కనే ఉంది. ఇదంతా ఊరు. ఇది ఇక్కడున్న విలేజ్, రష్యాలో ఉన్న విలేజ్ ఇది. చూడండి భలే ఉన్నాయి అసలు ఇల్లులు ఇక్కడ. కారు చూడు ఎక్కడ పెట్టిండు అడుగుపోయి. మీ అమ్మ ఈ మంచులో ఎట్లా తిరుగుతున్నాయి. ఇది ఫ్యాక్టరీ. ఇదేం ఫ్యాక్టరీ? ఇంత ఉంది. రివర్ బ్రిడ్జ్. బాబా నైస్ Bro, నైస్. yesterday we went for a mall, right? There is also a big lake, but we didn't went. We went for eating. That's why we didn't see. That is very important. It's with big lake. ఒక ఊరికి గట్టిగా 10-20 ఇల్లులు ఉన్నాయి అంతే ఇక్కడ. మొత్తం స్నోనే ఉంది అసలు. దారంతా ఎక్కడ అసలు ఏం లేకుండా లేదు. ఒక మాస్కోలోనే నార్మల్గా ఉంది, మిగతా మొత్తం స్నో. ఎవ్రీవేర్ ఇట్స్ స్నో. తీసుకో ఎంజాయింగ్.
Subscribe. Subscribe. Unsubscribe. Unsubscribe. Why unsubscribing my channel? Why you unsubscribing my channel? No, just Yes. for fun. Subscribe. Subscribe. స్టేషన్ వచ్చింది రైల్వే స్టేషన్ వచ్చింది. వచ్చింది. వాట్ ఈస్ దిస్ స్టేషన్ నేమ్? సుర్వి సంథింగ్. No, she is urtifying. Survi, Sarvi. I don't know the exact name, but this is the railway station. We have a time for 30 minutes to go out. Can we go? కష్టపడ్డాం, రష్యా వచ్చాం, మంచులో ఇరుక్కుపోయాం. రష్యా ఇట్స్ రష్యా. Taxi. Not taxi, it's taxi. What's your name? In Russia? ఈ మంచులో ఈ డొక్కు కార్లు ఎట్లా నడుస్తున్నాయి ఇప్పుడు? అది చూడు ఎట్లా ఉంది అసలు. సడన్ అవతలకి ఎస్యూవి. ఇదే స్టాప్ అంటావా? ఇదే స్టాప్ అంట. దిగితే దోల తీరిపోద్దేమో. ఏం పర్లేదు. బయట -2 అంట బ్రో. స్పసీబా. ఇక్కడ ట్రైన్ అయితే ఆగింది. దిగామన్నమాట. ఒక 34 minutes బ్రేక్ ఉందంటే మొత్తం మందు కురుస్తుంది అన్నమాట ఘోరంగా. అదిరిపోతుంది చలి, వేరే లెవెల్ అసలు. నెక్స్ట్ లెవెల్ చలి పెడుతుంది. మొత్తం మంచి చూపిస్తా. మేము రష్యాలో ఉన్న వన్ ఆఫ్ ద లాంగెస్ట్ ట్రైన్ జర్నీ అయితే చేస్తున్నాం అన్నమాట. ఇక్కడ అదిరిపోతుంది చలి. మాస్కో దాటి వచ్చిన తర్వాత నుంచి ఇంక ఎట్లనే ఉంది. ఇంకా మొత్తం స్నోయింగ్ ఇట్స్ స్నోయింగ్ టూ మచ్ కోల్డ్. అబ్బో ఇది మొహం మీద పడుతుంది వచ్చి. వెయిట్ ఒక నిమిషం ఉంటే మంచి వచ్చి కళ్ళల్లో పడుతుంది. వెయిట్ అదిరిపోతుంది. ఉడికొచ్చా చేతులు ఘోరంగా ఉంది చలి అయితే. ఇక్కడ చలికి చేతులు గడ్డగట్టేసి అసలు పట్టేసి దోలు తీరిపోతుంది. ఎక్కేస్తున్నాం ట్రైన్లో. ఇంకా మా వల్ల కాదు అసలు ఇక్కడ ఉండడం. బయట అసలు ఉండలేదు. ఇక్కడ ఫ్రిడ్జ్తో మళ్ళీ అక్కడ కూల్ డ్రింక్స్ అమ్మేస్తున్నారు. దెర్ ఇస్ నో యూజ్. బయట చలి తట్టుకోలేక లోపలికి వచ్చేసాం. అసలు అదిరిపోతుంది బయట, మామూలుగా లేదు. హాట్ వాటర్ తీసుకో బ్రో. వాటర్ ప్రొవైడ్ చేస్తున్నారు అనమాట. కాబట్టి కొంచెం వదులు, ఒకసారి వదులు. బాగా హాట్ ఉన్నాయా? నైట్ నుంచి ఒకటే తిరుగుతున్నాం. ఇక ఇతను మిలిటరీ అంట. మనోడి ఫ్రెండా? నీ ఫ్రెండా? ఓకే, కొత్త ఫ్రెండ్ని తయారు చేసుకున్నాడు. బ్రో నీ ఫ్రెండ్ ఎవరు? నీ ఫ్రెండ్ ఎవరు? ఎవరా? ఏంటి బ్రో అంత మాట అన్నావు నన్ను? నేను ఇందాకటి నుంచి నేను సపోర్టివ్ గా చేస్తుంటే చెవరంట. ఇది చెవరి. లక్ష్మణుడు వెళ్ళిపోయాడు. బెర్తించేది వెళ్ళిపోయాడా? అయ్యా, మేము మాత్రం పోతూనే ఉన్నాం. ఎట్లా పోతూనే ఉన్నాం. ఇది ఎప్పుడు అవుతుందో తెలవట్లా. ముర్మాన్స్క్ మళ్ళీ బ్రేక్ ఎప్పుడో చూస్తాను బ్రో. చెప్పండి. ఇంకో స్టేషన్ లాగింది. ఇంకో స్టేషన్ దగ్గర కూడా దిగా. పొగలు వస్తున్నాయి. ట్రావెలర్
He traveled India. Now you're traveling Russia, other countries. Yeah, very cold here. Thank you. Thank you. Спасибо. Спасибо. Yo. Я в Ютубе буду. Yeah. Я в Ютубе буду. YouTube? Да. Do you have a YouTube channel? Do you have a channel? Увидишь. నాకు అర్థం కాలేదు సార్. В Ютубе. Так cold ante. А вообще сидите. What? Wait. Сиди, Волк. На север едешь. На север. Wait. Yeah. Hi. Жена была в Индии. Yeah, India. I'm from India. Как там у вас называется? Puttaparthi. Yeah, okay. Окей. Yeah, I know. Yeah. వాళ్ళు ఇక్కడి నుంచి రష్యా నుంచి పుట్టపర్తిలో ఉన్నారంట, నాతో వీడియో కాల్ మాట్లాడుతున్నారు ఇప్పుడే. వావ్. These are my friends in train. Да. Yeah. Она говорит, You guys are helpful. слон, элефант. Elephant? Вот так, да, элефант. Yeah. What? Элефант, хоботом. Как так? What? Вот. Yeah. -డిగ్రీస్లో ఉంది, మొత్తం వణికిపోతున్నాయి అన్నమాట. 12:41కి స్టార్ట్ అయ్యాం. 1 డే మొత్తం అయిపోయి మళ్ళీ ఈవినింగ్ అయింది. ఈవినింగ్ ఇప్పుడు టైం 7 అవుతుంది. 7:50. 10 minutes to 8 అవుతుంది. 10 minutes to 8. Yeah, 7:50 bro. అదే 7:50. See. ఓకే. 7:51. 1.5 డే జర్నీ చేసాం అన్నమాట. ఇంకా ఇవాళ నైట్ అంతా మళ్ళీ రేపు ఆఫ్టర్నూన్ వరకు జర్నీలోనే ఉండాలి ఇదే ట్రైన్లో. ట్రైన్ ఎక్కడ మారేదైతే లేదు. రష్యాలో వన్ ఆఫ్ ద లాంగెస్ట్ ట్రైన్ రూట్ అన్నమాట. వెళ్తూనే ఉన్నాం. దిగేటోళ్ళు దిగుతున్నారు, పోయేటోళ్ళు పోతున్నారు. మేము మాత్రం ఇక్కడ డ్యాన్స్లు వేస్తున్నాం. నేనైతే ఎక్కడో ఆగింది. డోంట్ నో ద ఎగ్జాక్ట్ స్టాప్ నేమ్, బట్ కిందకైతే దిగుతున్నాం. ఈవినింగ్ అయింది. ఈవినింగ్ అయిపోయింది. టైం ఇప్పుడు 8 అవుతుంది. 8కి కూడా ఇంకా చీకటి అయితే అవ్వలేదు. వాట్ క్రేజీ వెదర్ హియర్. 8 అయిందన్నమాట టైం, కానీ కొంచెం కూడా అసలు చీకటి అయితే పడలా 8కి కూడా. ఇదేందో అర్థం కావట్లా, వెరైటీగా ఉందన్నమాట ఇక్కడ. యా బ్రో, ఇది రైల్వే స్టేషన్ అన్నమాట. రష్యాలో ఉన్న రైల్వే స్టేషన్, వన్ ఆఫ్ ది రైల్వే స్టేషన్. ఇది ఒక పల్లెటూరు అన్నమాట. ఇది పల్లెటూరులో ట్రైన్ ఆగింది. వెరైటీగా ఉందన్నమాట ఈ ట్రైన్ జర్నీ మాకు. ఇక్కడ కొంచెం మంచు పడట్లేదు, కొంచెం నార్మల్గా ఉంది, కానీ చలి అయితే బాగుందన్నమాట. మొత్తం ట్రాక్ అంతా కప్పుడుకుంది. ట్రాక్ మొత్తం మూసిపోయింది. అవుతున్నట్టున్నారు ట్రాక్ డైలీ. యా, మొత్తం అసలు చలికి వణుకుతున్నాయి. చేతులు కూడా అసలు మన వల్ల కావట్లేదు అన్నమాట. ఫోన్ లోపల దాచేయాలి. ఇంకా ట్రైన్ ఎక్కేయాలి. బయట వణుకొచ్చేస్తుంది అన్నమాట. లోపలికి వచ్చేసాం. అబ్బో, మన వల్ల కాదు అసలు. -2 ఉంది బయట. యు గైస్ వాంట్ హాట్ వాటర్? There is hot water. Too much hot. మ్యాగీ తినేసి పైకి ఎక్కి పడుకున్నాం అన్నమాట. అందరూ స్లీప్ చేశారు. రేపు మార్నింగ్ 12కి ముర్మాన్స్క్ అయితే వెళ్తాం. మాస్కో నుంచి స్టార్ట్ అయ్యాం. 2 days 34 hours అయితే కంటిన్యూస్ జర్నీ చేస్తున్నాం అన్నమాట ఇక్కడ. ఓకే, బాయ్ ఫ్రెండ్స్, గుడ్ నైట్.
You sure do like to share your opinions, talking big like somebody's listening. Nobody's listening. It's so fun.